기독교 한국침례회 총회가 오는 11월 임시총회를 앞두고 25일 총회장직 예비 후보자 등록을 진행했습니다. 기침 선관위는 이날 대전 은포교회 이용 목사와 새미래교회 조성한 목사가 제출한 서류를 검토하고 제114차 총회 예비 후보자 등록을 마쳤습니다. 예비 등록을 마친 후보들은 오는 11월 8일 본 등록을 마친 뒤 임시총회에서 총회장직을 두고 선거를 치를 예정입니다. 한편 기침총회는 11월 25일 대전 침례신학대학교에서 임시총회를 개최합니다. 임시총회에서는 총회장 선거 외에도 교단 산하기관 위원회 파송 인준, 교단 목회자의 동성애 지지 집회 참여 금지 등을 결의할 예정입니다.